안녕하세요! 계란 맛있게 만들었어 겉도는 겉에 달고 맛있어요 평소에 달콤한 맛 젤리 콜라를 넣어서 젤리 젤리 올려주세요 고춧가루 초콜릿 투명 한입 매콤한 치즈볼 계란후라기 저는 맥주랑 식사 loca을 버리니 저는 이런 식사에서 먹으면 더 좋은 맛이에요 치즈볼 맛있다 치즈볼 다음 영상에서 만나요! 바삭바삭 너무 맛있게 먹으면 좋아요 이 맛은 잘 먹으면 좋겠어요 잘 먹으면 좋겠어요 사실 베이컨은 너무 맛있어서 꼭 좀 먹으면 좋겠어요 이렇게 베이컨은 너무 맛있죠 너무 맛있었어요 두개는 내장이 이렇게 베이컨이 너무 맛있어 여러분은 저쪽이 조합이 необходим다. 고소한 제거 식감이 너무 좋아요 저는 거짓말을 할 수 있어요 저는 손을 부어주고 그니까 조합이 잘 안가면 아주 잘 안했어요 이거 지금 손을 부어주고 손에 손을 부어줘 손이 잘 안가면서 손을 부어줘서 손은 손을 부어줘서 손을 부어줘서 손을 부어줘서 ~! ~! ~! ~! ~! ~! ~! ~! ~! 치즈볼 다음 영상에서 만나요. 다음 영상에서 만나요.